বাক্কা দিন ধরি আমার ফর you পেজো একটা পিঠার রেসিপি খালি আইরো আর যাইরো। দেখলাম সবেউ ইটা বানাইরা, তো আমারও ইচ্ছা অইছে যে আজকে আমি অউ পিঠাটা বানাইমু। সো ইটা অইছে সিলেটের ঐতিহ্যবাহী চুঙ্গা পিঠা, চুঙ্গা পিঠা বা বাঁশ পিঠা, যে যেটাই কইন না কেনে। তো আজকে আমি ইটা বানাইমু আর শেয়ার করমু যে কিলাখান ইটা ডুপ্লিকেট ওয়ে ই পিঠাও বানানি যায়, যেন আপনারার বাঁশ লাগতো নায়। তো এর লাগি লাগে বিরুন চাল। বিরুন চাল লইলিছি পরিমাণ মতো আর ভিজাইয়া রাখছিলাম একটু সময়। এখন দিলাইছি নারকেলের গুঁড়া। নারকেলের গুঁড়াও কিনতে মিলে, সো নারকেলের গুঁড়া কিনে আনছি। তারপরে দিলাম গুড়, গুড় দেওয়ার পরে দিলাম দুধের পাউডার। তো পরিমাণ মতো সবটা দিলাইলাম। আর এনো দিলাম কার্নেশন মিল্ক, তো চাইলে কনডেন্স মিল্কও কেউ দিতা পারবা, যার যির ইচ্ছা। আমি আমার মতো করিউ অ্যাড করি দিছি সবটা। আর বাঁশ যারও নাই, বাঁশের পিঠাও খাওয়া অয় না। তো এখন দেখা যায় যে বাঁশ ছাড়াও বাঁশের পিঠা বানানি যায়, চুঙ্গা পিঠা বানানি যায়। তো অউ রেসিপি আমি আপনারার লগে আজকে শেয়ার করমু। আর অনো দেখবা আমি লইলিছি foil paper. So বাঁশ ছাড়া ফয়েল পেপারের মাঝেও ই পিঠা বানানি যায়। আর আমি এক আতে এক আতে ভিডিও করছি আর ফয়েল পেপারর মাঝে ইটা মুড়াইছি। ফয়েল পেপারের মাঝে ইগুন মুড়াইয়া রাখছি। তো সব সময় ক্লিপ বালা করি করা অইছে না, ভিডিও বালা করি করতাম পারছি না, বাট আপনারা হয়তো বুঝতা পারছইন যে আমি ফয়েল পেপারের মাঝে মুড়াইয়া মুড়াইয়া ইটা রাউন্ড শেপ কইরা রাখছি। যে বা যারা ই আইডিয়াটা অ্যাকচুয়ালি বানাইছইন কি আবিষ্কার করছইন আর ইটা বার করছইন যে ওরকম কইরাও চুঙ্গা পিঠা বানানি যায়, তারারে তো আমি কইমু আপনারারে অনেক অনেক ধন্যবাদ দেই। তো অতদিন পরে একটা বালা সুন্দর ইজি উপায়ে চুঙ্গা পিঠা বানানির একটা পদ্ধতি আপনারা বার করছইন। আর হাছা কথা কইতে গিতা, আমরার এরিয়ার মাঝে খালি নুনের বড়া, হান্দেশ, দই বিরিয়ানি আর ছই পিঠা ছাড়া অন্যান্য পিঠা খুবই কম বানানি অয়। সবসময় দেখবা নুনের বড়া আর হান্দেশ আছই। তো আজকে আমার ইচ্ছা অইছে যে অউ পিঠাটা বানাইয়া খাইয়া দেখি কিরকম লাগে। আমি তো এর আগে কুনু সময়ও খাইছি না, আপনারা তো হয়তো খাইছইন, যারা সিলেট আছইন তারা তো সবসময় পাইছইন। পরে অ্যাকচুয়ালি যখন ইটা অইয়া আইছে, আমি তাড়াহুড়া কইরা ফয়েলরে আনরাপ করিলিছি, ফয়েল খুলিয়া রাখিলিছি। তো ইগুন আর আমি দেখাইতাম পারছি না, কারণ আমি জলদি জলদি করার মাঝে আছলাম, আর এক জাগাত যাইতাম, কই পিঠা বানাইয়া লইয়া যাই। তার বাদে আমি তাড়াতাড়ি কইরা ফয়েলরে আনরাপ করিলিছি, তো আর ইটার ভিডিও ক্লিপটা আমি আর করতাম পারছি না। পরে পিঠা বানাইয়া লইয়া গেছি আমার খালার ঘরো, কই দেখি তারা খাইয়া কিতা কইন, ইটা ঠিক আছে নি। আর ইটা আছিল আমার ফাঁকিবাজি পদ্ধতিতে চুঙ্গা পিঠার রেসিপি। পিঠা বানাইয়া লই আইছে তারা। অয়, দেখো না, একটা চুঙ্গা পিঠা খাইয়া দেখো, ইটা টেস্ট। ও, আমি চুঙ্গা পিঠা বেশি খাইছি না। ইটা চুঙ্গা আম্মা, ইটা আনছি এখান থাকি। ও, চুঙ্গা বানাইছি। এ? প্লাস্টিকের চুঙ্গা আনছি। না, এটা কইতাম না। বাঁশ, বাঁশ। পুরা মিঠা হইতো আছে না। মিঠা একটু হইতো আছে না। মিঠা একটু কম হইছে, মিঠা, আমি বুঝছি। নারকেল। দেখো, দেখো না, খাও না। খাও, তোমরা খাও। খাও, খাও। এটা খাইয়া দেখো, টেস্ট করো, আমি ভিডিও বানাইছি এটা। ওই যে মীরা, খাইয়া দেখো, খাইয়া দেখো। মিরু, মিরুশা, মিরুশা মাই ফুই। বাহ, এটা বানাতে মজা হইছে, খুব মজা হইছে। এখন এটা খাইয়া তো পেট ভরে যাইব। তখন ভাত খাইতে পারতাম না। ওই, ও। বিরিঞ্চাল খাইলে, আর খাওয়ার নাই, বিরিঞ্চাল খাইলে পেট এমনি ভরে যাইব।